Die verb I push. Σπρώχνω. Σπρώχνω. I push. Σπρώχνω. Σπρώχνω. You push, singular. Σπρώχνεις. Σπρώχνεις. He, she, or it pushes. Σπρώχνει. Σπρώχνει. We push. Σπρώχνουμε. Σπρώχνουμε. You push, plural form. Σπρώχνετε. Σπρώχνετε. They push. Σπρώχνουν. Σπρώχνουν. Σπρώχνω with personal pronouns. I push. Εγώ σπρώχνω. Εγώ σπρώχνω. You push, singular. Εσύ σπρώχνεις. Εσύ σπρώχνεις. He, she, or it pushes. Αυτός σπρώχνει. Αυτή σπρώχνει. Αυτός σπρώχνει. We push. Εμείς σπρώχνουμε. Εμείς σπρώχνουμε. You push, plural form. Εσείς σπρώχνετε. Εσείς σπρώχνετε. They push. Αυτοί σπρώχνουν. Αυτές σπρώχνουν. Αυτά σπρώχνουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.